హరే కృష్ణ అందరికి. సో ఈరోజు భగవద్గీత క్లాస్కి మీ అందరికీ కూడా ఇస్కాన్ శ్రీ శ్రీ రాధా గోవింద ఆలయం తరపున స్వాగతం సుస్వాగతం. హరే కృష్ణ. ఓం అజ్ఞానతిమిరాంధస్య జ్ఞానాంజనశలాకయా చక్షుర్మిలితం యేన తస్మై శ్రీ గురవే నమః. నమో ఓం విష్ణుపాదాయ కృష్ణప్రేష్ఠాయ భూతలే శ్రీమతే భక్తి వేదాంత స్వామినితి నామినే. నమస్తే సారస్వతే దేవే గౌరవాణి ప్రచారిణి నిర్విశేష శూన్యవాది పాశ్చాత్య దేశతారిణి. జయ శ్రీ కృష్ణ చైతన్య ప్రభు నిత్యానంద శ్రీ అద్వైత గదాధర శ్రీవాసాది గౌర భక్త వృంద. హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే. సో మనము ఈ లెవెల్ 2 భగవద్గీత యథాతథంలో మొదటి 2 అధ్యాయాలను పూర్తి చేసుకున్నటువంటిది. ఈరోజు భగవద్గీత యథాతథంలోని 3వ అధ్యాయమైనటువంటి కర్మయోగ అనేటువంటి అధ్యాయాన్ని ఈరోజు మనము చూడబోతూ ఉన్నటువంటిది. సో ఏవైతే అంశాలు మనం చూస్తూ ఉన్నామో ఇక్కడ అవి ఇస్కాన్ సంస్థాపక ఆచార్యులైనటువంటి శ్రీల ప్రభుపాదుల వారి యొక్క బోధనల ఆధారంగా ఉన్నటువంటి అంశాలను మనము చూస్తూ ఉన్నటువంటివి. సో కనుక ఇక్కడ అంతర్జాతీయ కృష్ణ చైతన్య సంఘ సంస్థాపక ఆచార్యుల వారి యొక్క బోధనలు మనము చూస్తూ ఉన్నటువంటి. అయితే మనకి మొదటి అధ్యాయమైనటువంటి కురుక్షేత్ర రణరంగంలో సైనిక పరిశీలనము అనేటువంటి ఆ అధ్యాయంలో శోకతప్తుడైనటువంటి, అంటే వాస్తవానికి మొదట దాయాదుల మధ్య యుద్ధము ప్రారంభము అవుతూ ఉన్నటువంటి సమయంలో మహాయోధుడైనటువంటి అర్జునుడు ఇరు సేనల మధ్య ఉన్నటువంటి సన్నిహితమైనటువంటి బంధువులను, గురువులను, మిత్రులను చూసి వారితో యుద్ధం చేసి ప్రాణత్యాగానికి సిద్ధపడి ఉన్నటువంటి వారందరినీ చూడగా అతనిలో విషాదము, కరుణ ఆవరించగా మరి బలం కోల్పోయి అతడు హృదయమంతా విషాదంగా ఉన్నటువంటి అతడు భ్రాంతిమయ స్థితిలో యుద్ధ నిశ్చయాన్ని విరమించుకున్నటువంటిది చూస్తాం. సో అక్కడ ఒక 4 కారణాలు చెప్తాడు. సో అలాగే 2వ అధ్యాయంలో ఒక కారణం, మొత్తం 5 కారణాలు చెప్పేసి అతడు యుద్ధం చేయనంటాడు. కానీ చివరికి అతడు 2వ అధ్యాయంలో ఎప్పుడైతే శ్రీకృష్ణ భగవానునికి శరణాగతులు అవుతాడో ఆ శరణాగతి అయినటువంటి స్థితిలో అప్పుడు 2వ అధ్యాయంలో శ్రీకృష్ణ భగవానుల వారు తన సన్నిహిత మిత్రుడైనటువంటి అర్జునుడికి ఆ దుఃఖ సాగరము నుండి ఉద్ధరించేటువంటి ఉద్దేశ్యంతో ఆత్మ స్వభావాన్ని వివరించినటువంటిది చూసాము మనము. ఆ 2వ అధ్యాయమైనటువంటి సాంఖ్యయోగము లేదా గీతా సారము అనేటువంటి ఆ 2వ అధ్యాయంలో ఇవ్వబడినటువంటిది. సో మరి అలాగే ఆత్మానుభూతి మార్గము అంటే బుద్ధి యోగము అందులో మంచిది అని చెప్పబడినటువంటి ఆ అంశాన్ని కూడా చూసినటువంటిది. సో ఇక మరి అవన్నీ విన్న తరువాత అర్జునుడు ఏమంటున్నాడో ఇక్కడ చూద్దాము. హరే కృష్ణ. సో ఈ అధ్యాయంలోని మొదటి శ్లోకము అర్జునుడు శ్రీకృష్ణ భగవానుల వారితో ఏదైతే
రెండవ అధ్యాయంలో ఆత్మ స్వభావాన్ని, అలాగే భక్తి యోగాన్ని, ఫలాపేక్ష రహితమైనటువంటి కర్మలు, దివ్య జ్ఞానంలో నెలకొన్నటువంటి వాని యొక్క స్థితి, అవన్నీ తెలియచేసినటువంటి, ఎందుకంటే రెండవ అధ్యాయము పూర్తిగా గ్రంథానికి విషయ సూచికగా మనకి ఉన్నటువంటిది. అందులో కర్మయోగము, జ్ఞానయోగము చర్చించబడినటువంటివి. అందులో కొంత బుద్ధి యోగం కూడా చెప్పబడినది. సో భగవద్గీతలో ఉన్నటువంటి 3 అంశాలు కూడా ప్రస్తావించినవి కనుక అది గీతా సారంగా మనము చెప్పుకున్నటువంటిది. సో ఇక 3వ అధ్యాయంలోని ఈ శ్లోకంలో అర్జునుడు అంటూ ఉన్నాడు శ్రీకృష్ణ భగవానుడితో. అర్జున ఉవాచ ధ్యాయసి చేత్ కర్మణస్తే మతా బుద్ధిర్జనార్దన తత్కిం కర్మణి ఘోరే మాం నియోజయసి కేశవా. సో అర్జునుడు అంటూ ఉన్నాడు ఆ కృష్ణ భగవానుల వారితో, ఓ జనార్దన, ఓ కేశవ, మరి కామ్య కర్మల కంటే బుద్ధియే మంచిది అని నీవు భావించినట్లయితే నన్ను ఎందుకు ఈ ఘోరమైనటువంటి యుద్ధమునందు వినియోగింపగోరుతూ ఉన్నావు? ఎందుకంటే ఆత్మానుభూతి మార్గంలో బుద్ధి యోగము అందులో మంచిదని ఆ 2వ అధ్యాయంలో అతను చెప్పినటువంటిది శ్రీకృష్ణుడు. అయితే ఇక్కడ ఆ చెప్పబడినటువంటి కృష్ణ భక్తి భావన అనేటువంటిది జడత్వం అని అపార్థం చేసుకోబడుతున్నది. సో ఇక్కడ అర్జునుడు కూడా అంటే కృష్ణ భక్తి భావన అంటే ఆ బుద్ధి యోగం లేదా ఆధ్యాత్మిక జ్ఞానము అంటే ఆ క్రియాశీలక జీవితము నుండి విరమణ పొంది ఏకాంత ప్రదేశాల్లో తపోవ్రతాలు చేసుకోవడము అని అనుకునేటువంటిది. ఆ కారణంగా మరి అతడు అడుగుతున్నాడు, ఓ జనార్దన, ఓ కేశవ, కామ్యకర్మల కంటే బుద్ధియే మంచిది అని నీవు భావించినట్లయితే మరి ఎందుకయ్యా నన్ను ఈ ఘోరమైనటువంటి యుద్ధంలో వినియోగింపబోరుతూ ఉన్నావు? హాయిగా నేను చెప్పినట్లుగా ఈ యుద్ధం చేయకుండా సన్యాసం తీసుకొని నేను జీవిస్తాను కదా, భిక్షమెత్తుకొనైనా జీవిస్తాను కదా, మరి ఆ భక్తి చేసుకుంటూ ఉంటాను, మరి ఎందుకు నాకు ఈ మరి కర్మల యోగాన్ని అంటే మరి యుద్ధంలో వినియోగింపబోరుతూ ఉన్నావు అంటూ. ఎందుకంటే ఆ భగవద్గీత 2వ అధ్యాయం సాంఖ్యయోగంలో ముఖ్యంగా మనం ఇంతకుముందు చెప్పుకున్నట్లుగా బుద్ధి యోగము, బుద్ధి ద్వారా ఇంద్రియ నిగ్రహము, ఫలాపేక్ష రహిత కర్మ, సాధకుడి యొక్క స్థితి వంటి చాలా భిన్నమైనటువంటి అంశాలు ఆయన బోధించినటువంటిది. సో కనుకనే ఆయన ఇంకా అంటున్నాడు, ఇంకా అడుగుతాడు ఆయన, అనేక అర్థాలు కలిగినటువంటి నీ యొక్క బోధనల చేత నా యొక్క బుద్ధి మోహం చెందినది కనుక నాకు ఏది అత్యంత శ్రేయదాయకమో దానిని వివరించు అంటూ అడిగితే ఇక ఆయన మరి ఇది కొంత అన్ని ప్రస్తావన కలబరచడం వల్ల కొంత కఠినంగా అనిపించి అర్జునుడు అడిగినటువంటిది ఇక స్పష్టంగా డీటెయిల్డ్గా ఒక్కొక్కటి శ్రీకృష్ణ భగవానుల వారు వివరిస్తూ ఉన్నటువంటి అంశాన్ని చూడవచ్చు. ఆ విధంగా అర్జునుడు అడిగినప్పుడు శ్రీకృష్ణ భగవానుల వారి యొక్క సమాధానాన్ని మనము ఇక్కడ చూస్తూ ఉన్నట్లయితే ఆయన చెప్తూ ఉన్నారు. శ్రీ భగవానువాచ లోకేస్మిన్ ద్వివిధా నిష్టా పురా ప్రోక్త మయా నఘా జ్ఞానయోగేన సాంఖ్యానాం కర్మయోగేన యోగినాం. సో కృష్ణ భగవానులు వారు చెప్తూ ఉన్నారు అర్జునుడితో, లోకేస్మిన్ ద్వివిధా నిష్టా పురా ప్రోక్తా మయా నఘా జ్ఞానయోగేన సాంఖ్యానాం
కర్మయోగేన యోగినాం. సో ఇక్కడ లోకే అస్మిన్, ఈ లోకంలో ద్వివిధ అంటే రెండు రకాలైనటువంటి, అంటే ఈ లోకంలో ఆత్మానుభూతిని పొందడానికి యత్నించేటువంటి మానవులు రెండు రకాలు అని ఇంతకు ముందే నేను తెలియచేశాను. ఎందుకంటే మనకి గడిచినటువంటి అధ్యాయంలో 39వ శ్లోకంలో భగవంతుడు రెండు రకాలైనటువంటి వాళ్ళ గురించి, అంటే సాంఖ్యయోగము కర్మయోగం అనేటువంటి విషయాల్లో చెప్పినటువంటి. సో కనుక మరి ఇక్కడ చెప్తున్నారు ఆయన, ఒకరేమో దానిని జ్ఞానంతో కూడినటువంటి తాత్వికమైనటువంటి కల్పనల ద్వారా, విశ్లేషణాత్మకమైనటువంటి అధ్యాయం ద్వారా, అంటే సాంఖ్యయోగము ద్వారా మరి దానిని అవగాహన చేసుకోవడానికి ప్రయత్నం చేస్తే, మరొకరు ఇక్కడ బుద్ధి యోగము ద్వారా, అంటే భక్తి యోగం ద్వారా, కర్మయోగం భక్తి యోగం ద్వారా దానిని అర్థం చేసుకుంటారు అంటూ రెండు రకాలైనటువంటి మానవులు, అంటే సాంఖ్యయోగము మరియు కర్మయోగము అనేటువంటి రెండు అంశాల యొక్క ప్రస్తావన అంతకుముందు మనకి వచ్చినటువంటి దాన్ని మనము చూస్తాము. సో కనుకనే ఆయన చెప్తున్నారు. అందుకే అంతకుముందు అంటాడు కదా, ఇప్పటి వరకు ఈ జ్ఞానాన్ని నేను సాంఖ్యము ద్వారా నీకు వివరించాను, ఇప్పుడు ఫలాపేక్ష లేని కర్మ రూపంలో, అంటే ఆ బుద్ధి యోగం ద్వారా వివరిస్తాను అని చెప్తాను, ఆ భక్తి యోగం. సో ఆ విధంగా మరి సాంఖ్యం అంటే విషయాలను విపులంగా వివరించేటువంటి విశ్లేషణాత్మకమైనటువంటి అధ్యాయం. సో కనుక మరి ఆ విశ్లేషణాత్మకమైనటువంటి అధ్యయనం ఏం తెలియచేస్తుంది? ఆత్మ యొక్క నిజ స్వభావాన్ని వర్ణించేటువంటి తత్వంగా చెప్తూ ఉంటుంది. సో ఆ విధంగా మరి ఆ రెండు రకాల్లో, ఒకరేమో జ్ఞాన మార్గంలో విశ్లేషించి ఆ ఆత్మానుభూతిని పొందడానికి ప్రయత్నం చేస్తే, మరొకరు భక్తి యోగము ద్వారా ఆత్మానుభూతిని పొందడానికి ప్రయత్నం చేస్తూ ఉంటారు అని చెప్తూ ఉన్నటువంటి అంశాలు. సో ఇంకా చెప్తున్నారు, న కర్మ నామనారంభాత్ నైష్కర్మ్యం పురుషోష్ణుతే నచ సన్యాసనాదేవా సిద్ధిం సమధిగచ్చతి. సో ఇంకా చెప్తూ ఉన్నారు ఆయన, ఓ అర్జున, కేవలము కర్మలు చేయనంత మాత్రాన మనిషి కర్మబంధనాలకు దూరంగా ఉండలేడు. అదేవిధంగా కర్మ సన్యాసము ద్వారా కూడా మరి పూర్ణత్వము లభించదు, అంటే పూర్ణత్వాన్ని సాధించలేడు అంటూ చెప్తుంది. ఎందుకంటే ఈ లౌకికమైనటువంటి విషయాలలో నిమగ్నమైనటువంటి లౌకిక జనుల యొక్క హృదయాలను పవిత్రం చేయడానికి చెప్పబడినటువంటి విధులను నిర్వహించడం ద్వారా, అంటే వేద వాస్మయంలో చెప్పబడినటువంటి కర్మకాండంలో నిమగ్నం అవ్వడం ద్వారా మరి మనిషి పవిత్రుడైనప్పుడే సన్యాస ఆశ్రమమును స్వీకరించగలుగుతాడు అని చెప్తూ ఉంటుంటారు. సో మరి కనుకనే ఇక్కడ చెప్తూ ఉన్నటువంటి అంశం ఏంటంటే, కేవలం కర్మలు చేయనంత మాత్రాన మనిషి కర్మబంధనాలకు దూరంగా ఉండలేడు. అదేవిధంగా కర్మ సన్యాసం ద్వారా కూడా పూర్ణత్వము లభించదు అంటూ చెప్పబడుతూ ఉన్నటువంటిది. ఎందుకంటే ఇంతకుముందు కూడా చెప్పబడినట్టు స్వల్పమప్యస్య ధర్మస్య త్రాయతే మహోతో భయాత్ అని చెప్పారు. ఏ మాత్రము ఈ భక్తి యోగ విధానంలో ఏ కొంచెం మనము నిమగ్నమైన అది మరి ఎంతో ఘోరమైనటువంటి భయాల నుండి కూడా అధిగమించేటట్లు చేస్తూ ఉంటుంది అంటూ చెప్పబడినటువంటి అంశాన్ని అంతకుముందు మనము చూస్తున్నటువంటిది. హరే కృష్ణ. సో మరి ఇంకా
ఆ భగవంతుడు చెప్తూ ఉన్నటువంటి అంశాలను మనం చూస్తే ఆయన ఇంకా అంటూ ఉన్నారు, నహి కచ్చిత్ క్షణమపి జాతు తిష్టత్య కర్మ కృత్ కార్యతే వ్యవశ కర్మ సర్వ ప్రకృతి జైర్గుణై. ప్రతి ఒక్కడు కూడా ఈ యొక్క ప్రకృతి గుణాల యొక్క ప్రభావాలకు లోనై అవశుడై కర్మలు చేస్తూనే ఉంటాడు. కర్మలు చేయకుండా ఏ ఒక్కడు కూడా క్షణకూడం అంటే ఉండలేడు అనేటువంటిది ఇక్కడ చెప్పబడుతూ ఉన్నటువంటిది. సో కర్మేంద్రియాణి సంయమ్య య ఆస్తే మనసా స్మరన్ ఇంద్రియార్థాన్ విమూఢాత్మా మిథ్యాచార సముచ్యతే. సో ఇంకా చెప్తూ ఉన్నారు ఆయన, ఓ అర్జున, కర్మేంద్రియములను పైకి నిగ్రహించినట్లుగా అంటే అదుపులో ఉంచుకున్నట్లుగా కనిపించిన మనసులో మాత్రం ఇంద్రియ విషయములపైననే ఆలోచన చేస్తూ ఉండేవాడు తమను తామే మోసం చేసుకునేవాడు. అలాంటి అవివేకిని కపటాచారి అని అంటారు, మిథ్యాచారి, ప్రిటెండర్, మిథ్యాచారి అనబడతాడు అర్జున అంటూ చెప్తున్నారు. ఎందుకంటే చాలా మంది ఆ కృష్ణ భక్తి భావనలో నిమగ్నమై ఉండడానికి అంటే ఆ భక్తియుత సేవలో నిమగ్నం అవ్వడానికి నిరాకరించిన మరి ఇంద్రియ భోగాన్ని గురించి మనసులో ఆలోచిస్తూ ధ్యాన ప్రదర్శన చేసేటువంటి ధ్యానం చేస్తూ ఉన్నటువంటి లాగా కపటులు చాలా మంది ఉన్నారు అని చెప్తూ ఉంటుంటారు. మనకి నిజంగా చూస్తూ ఉంటాం, ఎంతో మంది కపట సన్యాసుల్లాగా కనిపిస్తూ ఉండేటువంటి అంశాలను మనం చూస్తూ ఉంటాం. అందరూ అలా ఉండకపోవచ్చు, బయటికి అన్ని త్యజించిన వాళ్ళలాగా కనిపిస్తూ ఉంటారు, లోపల చేసేటువంటివన్నీ కూడా భిన్నమైనటువంటి ప్రవర్తనలు మనం చూస్తూ ఉంటుంటాం. సో కనుకనే ఇక్కడ మరి ఆ విధమైనటువంటి ప్రవర్తనను మనసులో ఇంద్రియ విషయాలపైనే ఉండి బయటకు మాత్రము అన్నిటినీ త్యజించిన వాళ్ళలాగా కనిపించేటువంటి వాళ్ళు ఇంద్రియ భోగ వాంఛలు ఏవి కూడా వదిలిపెట్టరు. మత్తు పదార్థాలు తీసుకుంటూ ఉంటారు, స్మోక్ చేస్తూ ఉంటారు, అన్నీ ఉంటూ ఉంటాయి. బయటకు మాత్రం అన్ని వదిలివేసిన సన్యాసుల్లాగా కనిపిస్తూ ఉండేటువంటి కొన్ని ఉంటుంటారు. అటువంటి వారిని ఇక్కడ ఘరానా మోసగాళ్ళు అని చెప్తూ ఉన్నారు. మరి అటువంటి వాళ్ళు మరి భగవంతుని గురించి వారు ఏది చెప్పినా అది ఎవరికి కూడా సరైనటువంటి ఉపయోగం ఉండదు అని చెప్తూ ఉంటుంటారు. సో అటువంటి వారిని, అటువంటి అవివేకి ఎవడైతే ఉన్నాడో అటువంటి వాడిని కపట ఆచారి, మిథ్యాచారి అని చెప్తూ ఉన్నాం. యస్త్వింద్రియాణి మనసా నియమ్యారభతే అర్జున కర్మేంద్రియై కర్మయోగం అసక్త సవిశిష్యతే. సో ఇంకా చెప్తున్నారు, మరి ఎవడైతే ఆ విధంగా కపట ఆచారుల్లాగా మిథ్యాచారుల్లాగా బయటకు ఒక రకంగా లోపల ఉండేటువంటిది ఒకటి, అంటే బయటకేమో అన్ని సన్యాసం అన్ని వదిలివేసిన వాడిలాగా కనిపించు, మనసులో మాత్రం అన్ని ఇంద్రియ భోగ వాంఛలను మాత్రమే ప్రదర్శించేటువంటి వాడు ఒక రకంగా ఉండేటువంటి అంటే మిథ్యాచారులు, కపట ఆచార్యులు, కపట వైరాగ్యాన్ని ప్రదర్శించేటువంటి వాళ్ళు అక్కడ ఉంటే, మరి నిజమైనటువంటి వైరాగ్యం ఏంటో చెప్తూ ఉన్నారు మనకి 7వ శ్లోకంలో. ఓ అర్జున, మరోపక్క శ్రద్ధావంతులు మనసుతో కర్మేంద్రియాలను అదుపు చేసి ఫలాపేక్ష లేకుండా పనిచేసేటువంటి కర్మయోగులు నిజంగా ఎంతో శ్రేష్ఠులు అంటూ చెప్తూ ఉన్నారు. ఎందుకంటే ఇంకో ప్రక్క శ్రద్ధావంతుడైనటువంటి వాడు మనస్సు చేత
ఆ కర్మేంద్రియాలను నిగ్రహించి మరి ఆ సంగత్వము లేకుండా, ఫలాపేక్ష లేకుండా, అంటే కృష్ణ భక్తి భావనలో కర్మయోగాన్ని ప్రారంభిస్తే అతడు ఎంతో అత్యుత్తముడు అవుతాడు అని చెప్తున్నారు. ఇక్కడ నిజంగా శ్రేష్ఠుడు అని చెప్తున్నారు, ఉత్తముడు అని చెప్తున్నారు. ఎందుకంటే ఆ విచ్చలవిడి జీవితంకు, ఇంద్రియ భోగం కొరకు కపట యోగి కావడం కంటే సొంత వృత్తిలోనే ఉంటూ, ఇక్కడ మనకి ఈయన పురికి రాజుగా ఉండేవారని చెప్తారు. ఆ జగన్నాథుడి యొక్క రథయాత్ర జరుగుతూ ఉన్నట్టు, అంటే తన ధర్మాన్ని తను నిర్వర్తించుకుని రాజభోగాలు, రాజ్యంలో రాజుగా ఉంటూ ప్రజల్ని చక్కగా పరిపాలిస్తూ భక్తిలో కూడా నిమగ్నమయ్యేవాడు. జగన్నాథుడి యొక్క రథయాత్ర జరుగుతూ ఉంటే వచ్చి చీపురు పట్టుకొని ఆ మొత్తం రోడ్లన్నీ ముందు ఉండి ఊడ్చుకుంటూ పోయేవాడని చెప్తారు. సో అంటే ఆ విధంగా మన యొక్క సొంత వృత్తిలోనే ఉంటూ జీవిత ప్రయోజనాన్ని నెరవేర్చేటువంటి విధంగా భక్తియుతంలో నెలకొనడము ఉత్తమము అని చెప్తున్నారు. సో మరి అట్లాంటి వాడు ఆ భవబంధ విముక్తిని పొంది భగవద్ రాజ్యంలో ప్రవేశించడానికి అర్హుడు అవుతాడు అని చెప్తూ ఉన్నటువంటిది. సో కాబట్టి భక్తి భావనలో నిమగ్నం అవ్వడం అనేటువంటిది ఉత్తమంగా ఇక్కడ అదే నిజమైనటువంటి వైరాగ్యము అని చెప్తూ ఉన్నారు. సో కాబట్టి కేవలము జీవికను సంపాదించడానికి ధ్యానం చేసేటువంటి కపట ఆ ధ్యానపరుడు కంటే కూడా శ్రద్ధగా తన కర్తవ్యాన్ని నిర్వర్తించేటువంటి ఆ వీధులు ఊడ్చేవాడు కూడా అత్యుత్తముడు అని చెప్తారు శ్రీల ప్రభుపాదులు వారు వారి యొక్క భాష్యంలో. నియతం కురు కర్మత్వం కర్మ జ్యాయో హ్యకర్మణః శరీర యత్రాపి చతే న ప్రసిద్ధ్యేధ కర్మణః. సో ఇక్కడ నియతం కురు అంటే ఆజ్ఞాపించబడి, చేయవలసినది ఆజ్ఞాపించబడి, అంటే ఇక్కడ ఏంటి మరి చేయవలసింది ఆజ్ఞ? మన యొక్క కర్తవ్యం. అందుకే ఇక్కడ చెప్తున్నారు అర్జునుడితో, నీ కర్తవ్య కర్మను నీవు ఆచరించవలసినదే. మన యొక్క కర్తవ్యంగా మన కర్మలు ఏమున్నాయో వాటిని తప్పక మనము ఆచరించాలి అంటూ చెప్పబడుతూ ఉన్నటువంటి అంశం. ఎందుకంటే కర్మలను విడిచిపెట్టడం కంటే వాటిని చేయడమే ఉత్తమమైనది అంటూ చెప్తున్నారు. కర్మలు చేయకుండా మనిషి జీవన యాత్రను సాగించలేడు అని చెప్తున్నారు. ఎందుకంటే కొంతమంది ఉన్నత వంశానికి చెందినటువంటి వారమని తప్పుగా చెప్పుకునేటువంటి కపట ధ్యానపరులు ఆధ్యాత్మిక ఆ జీవన పురోగతికై సమస్తాన్ని త్యాగం చేశామని మిథ్యగా ప్రదర్శించేటువంటి ఆ వ్యాపార ధోరణి ఉన్నటువంటి వాళ్ళు చాలా మంది ఉన్నారు అని చెప్తున్నారు. అందుకే ఆ విధంగా అర్జునుడు మిథ్యాచారి కావడానికి శ్రీకృష్ణుడు అతన్ని ప్రోత్సహించడం లేదు. తన కర్తవ్యాన్ని నిర్వర్తించే విధంగా, కర్మలను ఆచరించే విధంగా ఆయన అతన్ని ప్రోత్సహిస్తూ ఉన్నటువంటి. సో ఇంకా చెప్తున్నారు, యజ్ఞాతాత్ కర్మణోన్యత్ర లోకోయం కర్మ బంధనః తదర్థం కర్మ కౌంతేయ ముక్త సంగ సమాచర. సో ఇక్కడ చెప్తున్నటువంటి యజ్ఞార్థాత్, యజ్ఞుని, యజ్ఞుడు అంటే ఇక్కడ విష్ణువు కొరకే యజ్ఞ రూపంలో చేసేటువంటి కర్మలు చెయ్యాలి. ఒకవేళ అలా చెయ్యకపోయినట్లయితే ఆ పనులు ఏవైతే ఉన్నాయో, మనం చేసేటువంటి కర్మలు ఏవైతే ఉన్నాయో అవి ఈ జగత్తులో బంధకారం అవుతాయి అని చెప్తున్నారు. బంధనములలో కట్టివేస్తాయి. కాబట్టి ఓ కుంతి కుమారుడా, నీకు నిర్దేశించబడినటువంటి విధులను వాటి ఫలితాలపైన ఫలాపేక్ష రహితంగా, వాటి యొక్క ఫలితాలపైన ఆసక్తి లేకుండా ఫలాపేక్ష రహితంగా విష్ణువు తృప్తి కొరకు, ఆ భగవంతుని యొక్క తృప్తి కొరకు నిర్వర్తించు అంటూ చెప్తున్నారు. ఎందుకంటే అంతకుముందు అధ్యాయాలలో అర్జునుడు
ఈ యుద్ధంలో మేం గెలుస్తామా వాళ్ళు గెలుస్తారా అనేటువంటి సందిగ్ధంగా ఉండి ఆ ఫలితాలను గురించి ఆచరిస్తూ ఉన్నటువంటి వారు. కనుకనే ఇక్కడ చెప్తూ ఉన్నారు, నీకు నిర్దేశించబడినటువంటి విధులు ఏవైతే ఉన్నాయో వాటిని ఫలితాలపైన ఆసక్తి లేకుండా అనాసక్తుడివై ఫలాపేక్ష రహితంగా కర్మలను ఆచరించు, అవి విష్ణువు కోసమే నిర్వర్తించాలి అంటూ చెప్తున్నారు. కాబట్టి మనిషి అనేటువంటి వాడు విష్ణు ప్రీత్యర్థమే కర్మలు చెయ్యాలి అనేది మనకి చెప్పబడుతూ ఉన్నటువంటిది. ఎందుకంటే ఈ భౌతిక జగత్తులో ఇతర ఏ కర్మైనా బంధకారమే అవుతుంది అని చెప్తారు. భగవత్ సంబంధంలో చేసేటువంటిది కాకుండా మనం చేసేటువంటి ఏ కర్మైనా అది బంధకారమే అవుతుంది అని చెప్తారు. ఎందుకంటే మనకి మంచి కర్మైనా చెడు కర్మైనా మనకి ఫలితాలను ఇస్తూ ఉంటుంది. అంటే మంచి కర్మ అయితే మంచి ఫలితాలు వస్తాయి, చెడు కర్మ అయితే చెడు ఫలితాలు వచ్చే విధంగా. బట్ మనం సామాన్యంగా మన దేహ పోషణకైనా మనం కర్మలను చేయవలసి ఉంటుంది. సో కాబట్టి ఒక్కొక్క వర్ణానికి మన యొక్క గుణాలను అనుసరించి మనకి కొన్ని విద్యుక్తమైనటువంటి ధర్మాలు చేయబడినవి. సో కనుక ఆ యజ్ఞుడు కొరకు, అంటే యజ్ఞము అంటే విష్ణు భగవానుడు లేదా యాగ కర్మలు అని వస్తుంటాయి. ఆ సమస్తమైనటువంటి యజ్ఞాలు విష్ణు భగవానుని ప్రీతి కొరకే ఉద్దేశించబడినవి. ఎందుకంటే మనకి యజ్ఞో వై విష్ణు అంటూ చెప్పబడినది. సో ఇక్కడ మనకి చెప్తున్నారు, సహ యజ్ఞ ప్రజా సృష్ట్వా పురోవాచ ప్రజాపతి అనేన ప్రసవిష్యద్వమేష ఓస్కృష్ట కామదుఃఖ. సో ఇక్కడ మనకి ఆ భగవంతుడు సృష్టి ప్రారంభంలో ఆ భగవంతుడు ఈ సృష్టిని జరిపి ఈ భౌతికమైనటువంటి జగత్తు అలాగే ఆధ్యాత్మికమైనటువంటి జగత్తు, ఈ ఆధ్యాత్మికమైన, సో అందులో మానవులు దేవతలు అలాగే యజ్ఞాలు అనేటువంటి వాడు, అంటే సృష్టి ప్రారంభంలో సర్వజీవులకు ప్రభువైనటువంటి వాడు ఆ దేవాది పూర్ణ పురుషోత్తముడైనటువంటి ఆ విష్ణు భగవాన్, ఆది విష్ణువు. మరి ఆ మానవులను, దేవతలను అలాగే యజ్ఞాలను సృష్టించి ఈ యజ్ఞముల చేత మీరు సుఖులు కండి, ఎందుకంటే వీటి యొక్క ఆచరణ మీ సుఖమయ జీవనానికి మోక్ష ప్రాప్తికి కావలసిన సమస్తాన్ని ప్రసాదిస్తుంది అంటూ ఆ భగవంతుడు చెప్పినటువంటి విషయాన్ని. సో మరి ఆ విధంగా మనకి చేస్తూ ఉన్నట్లయితే ఆధ్యాత్మికమైనటువంటి పురోగతి, మనకి యజ్ఞము అంటే మన యొక్క విద్యుక్త తత్వాన్ని మనము సక్రంగా భగవత్ సంబంధంలో నిర్వర్తించేటువంటి అంశాలుగా. ఎందుకంటే భగవద్గీతలోనే మనకి ఆయన చెప్తారు, వేదైత్య సర్వైరహ మేవ వేద్య అంటూ చెప్తారు. ఎందుకంటే తనను తెలుసుకోవడమే సర్వవేదాల యొక్క, సో వేదాల యొక్క సారాంశము అంతా కూడా భగవంతుని గురించి తెలుసుకోవడం. మరి భగవంతుని గురించి మనం తెలుసుకోవడానికి కలియుగంలో మనకు ఉన్నటువంటి ఏకైక మార్గము నామ సంకీర్తన యజ్ఞము అని చెప్తూ ఉంటుంటారు. సో ఇంకా మనకి ఈ దీంట్లో చెప్పబడుతూ ఉన్నటువంటి అంశాలు ఏంటంటే, అంతకుముందు చెప్పినట్లుగా సృష్టి ప్రారంభంలో మనకి సర్వజీవులకు ప్రభు అయినటువంటి ఆ దేవదేవుడు మానవులను, దేవతలను, విష్ణుపరమైనటువంటి ఆ యజ్ఞాలను సృష్టించి వాటి చేత సుఖభాగులు కాంతి అని దీవించినటువంటి
ఆ పరిస్థితి తర్వాత ఇంకా చెప్తున్నారు. ఆ విధంగా యజ్ఞాలను ఆచరించడం ద్వారా ప్రసన్నులైనటువంటి దేవతలు కూడా మరి మీకు ప్రీతిని కలగజేస్తారు. ఆ విధంగా మానవులు దేవతల మధ్య పరస్పర సహకారముతో అందరికీ శ్రేయస్సు కలుగుతూ ఉంటుంది అని చెప్తున్నారు. యాక్చువల్గా ఈ దేవతలు ఎవరైతే ఉన్నారో వారు ఆ భగవంతుని యొక్క అంటే భౌతికమైనటువంటి కలాపాలను నిర్వహించడానికి ఆ భగవంతుని యొక్క అధికారులుగా చెప్తూ ఉంటుంటారు ఈ దేవతలను. సో కనుక మనకి మరి అవసరమైనటువంటి గాలి, వెలుతురు, నీళ్లు ఇవన్నీ కూడా సమకూర్చేటువంటి ఆ భగవంతుని యొక్క వివిధ రకాలైనటువంటి దేహ అంగాలుగా అసంఖ్యాకమైనటువంటి సహాయకులు ఉన్నటువంటి వారు దేవతలు. సో కనుక మరి వాస్తవానికి కొంతమంది మనకి యజ్ఞాలు ఇతర దేవతల ప్రీత్యర్థం అని చెప్తూ ఉంటారు. కానీ మనకి సర్వ యజ్ఞాలు కూడా, ఎందుకంటే విష్ణు భగవానుడే ప్రధాన భోక్తగా చెప్తూ ఉంటుంటారు. భోక్తారం యజ్ఞ తపసాం సర్వలోక మహేశ్వరం అంటూ చెప్పినటువంటి. సో కనుక యజ్ఞపతి, ఆ యజ్ఞాల యొక్క ప్రధాన ఉద్దేశ్యము ఆ భగవంతుడే అనేటువంటిది మనకి చెప్తూ ఉన్నటువంటిది. సో యజ్ఞ నిర్వహణం అనేటువంటిది అనేక రకాలైనటువంటి లాభాలను చేకూరుస్తూ చివరికి ఆ భవబంధన విముక్తిని కూడా కలగజేస్తూ ఉంటుంది అని చెప్తారు. మనం యజ్ఞాలను నిర్వహించడం వల్ల సమస్త కర్మలు శుద్ధి పడతాయి అని చెప్తుంటారు. సో ఆ విధంగా మనము యజ్ఞాలను ఆచరిస్తూ ఇంకా చెప్తున్నారు, ఇష్టాన్ భోగాన్ హి ఓ దేవా దాస్యంతే యజ్ఞ భావితాః తైర్దత్తాన ప్రదాయైభ్యో యో భుక్తేస్తేన ఏవ సహ. సో ఇంకా చెప్తున్నారు, వివిధ జీవిత అవసరాలకు అధిపతులైనటువంటి దేవతలు యజ్ఞ నిర్వహణ ద్వారా సంతృప్తి చెంది మీకు అన్ని అవసరాలను సమకూరుస్తారు. కానీ అటువంటి కానుకలను తిరిగి దేవతలకు సమర్పించకుండా భోగించేవాడు నిశ్చయంగా చోరుడు అనబడతాడు అని చెప్తారు. ఎందుకంటే ఈ ప్రకృతి నుంచి మనం ఎన్నో తీసుకుంటూ ఉన్నటువంటిది. మనకి ఆ భగవంతుడి యొక్క పక్షాన, ఆ ఆది విష్ణు భగవానుడి యొక్క పక్షాన దేవతలు మనకి అనేకమైనటువంటి, సూర్య భగవానుడు వెలుతుర్ని, వాయుదేవుడు గాలిని, అలాగే వరుణుడు దేవుడు వర్షాలను, ఆ విధంగా మనకి ఆ భగవంతుని యొక్క ఆధీకృత ప్రతినిధులైనటువంటి దేవతలు మనకి అందిస్తూ ఉన్నటువంటి. సో కనుక మరి విద్యుక్త యజ్ఞాల ద్వారా వారిని తప్పకుండా మనము తృప్తిపరచాలి అని చెప్పుకుంటుంటాం. ఎందుకంటే వేదాలలో నానా రకాలైనటువంటి దేవతలకు నానా రకాలైనటువంటి యజ్ఞాలు చెప్పబడినటువంటి, కానీ అన్ని కూడా చివరికి ఆ కృష్ణ భగవానుడి కోసమే ఉద్దేశించబడ్డవి అని చెప్తూ ఉంటుంటారు. సో మరి మన మానవ సంఘానికి అవసరమైనటువంటి జీవన ఆవశ్యకాలన్నీ కూడా ఆ భగవంతుని యొక్క ప్రతినిధులు అయినటువంటి దేవతల చేత సరఫరా చేయబడుతూ ఉన్నటువంటివి. ఈ సృష్టిలో అందమైన బ్రహ్మ ఈ సృష్టి చేస్తూ ఉన్నటువంటి వాడు. సో కాబట్టి ఎవడు కూడా దీనిని తయారు చేయలేనటువంటి, మనం ఆహారాలు తయారు చేస్తున్నామంటే వేరే వాటి నుంచి తీసుకొని తయారు చేస్తూ ఉన్నాం. సో కనుక మనకి సాధారణంగా మరి ఆహార పదార్థాలు కూడా 3 రకాలుగా ఉంటాయి. సత్వగుణంలో ఉండేవి, రజోగుణంలో ఉండేవి, తామసికమైనటువంటి ఆహారాలు అని చెప్తూ ఉంటుంటారు. మనకి భగవంతుడి నుంచి వచ్చేటువంటి ఆ సోర్సెస్ ద్వారానే ఇవన్నీ కూడా ఉద్భవిస్తూ ఉన్నటువంటివి. సో కనుక మనము మన కర్తవ్యంగా మనకు సంబంధించినటువంటి వాటన్నిటిని కూడా భగవంతునికి సమర్పించే తీసుకోవాలి అని చెప్పబడుతూ ఉన్నారు. సో కనుకనే మనకి ఇంకా చెప్తారు, మొట్టమొదట యజ్ఞానికి సమర్పించినటువంటి ఆహారాన్ని తినేటువంటి కారణంగా
భగవద్భక్తులు అంటే మనం తీసేటువంటిది ఏదైనా కూడా ఆ భగవంతునికి సమర్పించి తీసుకోవాలని చెప్తాను. మనకి అందుకే పూర్వకాలం నుండి కూడా చాలా ఒక సాంప్రదాయాలు వస్తూ ఉంటాయి. కొత్త పంటలు వచ్చినప్పుడు ఆ పంటల్లో వాటిని భగవంతునికి నైవేద్యంగా సమర్పించి తీసుకోవడం జరుగుతూ ఉంటుంది. అలా చేయడం వల్ల ఆ భగవద్భక్తులకు అన్ని రకాలైనటువంటి పాపాలు విడిగొడతాయి అని చెప్తుంటారు. అలా కాకుండా మనకు లభించినటువంటి వాటిని మన కోసమే ఉన్నవి, మనమే భోక్తలము అనేటువంటి భావనతో స్వీయ ఇంద్రియ భోగం కొరకు ఆహారాన్ని తయారు చేసుకునేటువంటి వారు ఎవరైతే ఉన్నారో వారు కేవలం పాపాలనే తీసుకునే వాళ్ళు అని చెప్తూ ఉంటుంటారు. సో కనుక ఇంకా మనకి చెప్పబడుతూ ఉన్నటువంటి అంశాలను చూసినట్లయితే సో మనకి సాధారణంగా యజ్ఞ చక్రం, సో మనకి భగవంతుడి నుండి బ్రహ్మ ద్వారా వేదాలు ఇవ్వబడినటువంటివి. ఆ వేదాలలో చెప్పబడినటువంటి అంశాలను కర్తవ్యంగా మనం చేస్తే అది యజ్ఞం అవుతుంది. ఆ యజ్ఞానికి సంతసించినటువంటి దేవతలు మనకు కావలసినటువంటి వాటన్నిటిని కూడా సమృద్ధిగా ఇస్తారు అని, తద్వారా మనకి పంటలు సమృద్ధిగా పండి ఆ పంటల ద్వారా జీవులు పోషించబడి మరలా ఆ అంటే ఇక్కడ ఈ జనన మరణ చక్రాల్లో ఉండడము లేదా భగవద్ధామాన్ని పొందడమో జరుగుతూ ఉంటుంది. సో ఇంకా చెప్తున్నారు, అన్నాద్భవంతి భూతాని పర్జన్యాదన్న సంభవ యజ్ఞాద్భవతి పర్జన్యో యజ్ఞ కర్మ సముద్భవ. సో ఇంకా చెప్తున్నారు, ప్రాణులన్నీ కూడా ధాన్యముపై ఆధారపడి జీవిస్తూ ఉన్నాయి. మరి ఆ ధాన్యమేమో వర్షాల వల్ల ఉత్పన్నమవుతుంది. ఆ వర్షాలు యజ్ఞ ఆచరణ మూలంగా కురవగా మరి యజ్ఞము విద్యుక్త కర్తవ్యముల నుండి ఉద్భవిస్తుంది అంటూ మనకి చెప్పబడుతూ ఉన్నది. మన కర్తవ్యాన్ని మనం సక్రమంగా నిర్వర్తిస్తే అది యజ్ఞం అవుతుంది. ఆ యజ్ఞానికి సంతసించి వర్షాలు కురవడము, వర్షం ద్వారా మనకి పాడి పంటలు పుష్కలంగా లభిస్తూ ఉంటాయి, ధాన్యం ఉంటుంది. ఈ ధాన్యంపై ఆధారపడి జీవులు జీవిస్తూ ఉంటాయి. సో అందుకని మనకి యజ్ఞ చక్ర విధానాన్ని ఇక్కడ చెప్పబడుతూ ఉన్నటువంటి అంశాన్ని చూస్తాం. ఎందుకంటే సాధారణంగా ధాన్యము, కూరగాయలే నిజానికి మానవులు తినదగినవిగా చెప్తూ ఉంటారు. ఎందుకంటే మానవుడు నానా రకాలైనటువంటి ధాన్యాలను, కూరగాయలను, పండ్లను తింటూ ఉంటారు. ఇక మరి పశువులు ధాన్యం యొక్క వ్యర్థ శేషాన్ని, కూరగాయలను, గడ్డిని, మొక్కలను తినేటువంటి మరి ఇక మాంసాహారులుగా ఉండేటువంటి వారు మరి మానవులు కూడా ఆ పశువులను తినడానికి వృక్షాలపైనే ఆధారపడి ఉండవలసి వస్తుందండి. ఎందుకంటే వాటిని ఆ వృక్షాలు, ఆ మొక్కల నుండి వాటిని మేపి వాటిని తీసుకొని తినడం జరుగుతుంది. సో మరి మనకి సాధారణంగా చెప్పబడినటువంటి ఆహార నియమాలు సాత్వికమైనటువంటి ఆహారమే అని చెప్తుంటారు. సో సాధారణంగా ధాన్యము, పండు, కూరగాయలు, పాలు, చక్కెర వంటివి మనకి ఆహారాలలో చెప్పబడినటువంటి అంశాలు. సో ఇంకా చెప్తున్నారు, యస్త్వాత్మరతిరేవ స్యాద్ ఆత్మతృప్తచ్చ మానవః ఆత్మన్యేవ చ సంతుష్టః తస్య కార్యం న విద్యతే. సో ఇంకా మనకి ఇక్కడ చెప్పబడుతూ ఉన్నటువంటి అంశాలు, కానీ ఓ అర్జున, ఆత్మానుభూతితో కూడిన జీవితంతో అంటే నియమిత కర్మలు మనకి ఉన్నటువంటివి. సో కనుక ఆత్మానుభూతితో కూడినటువంటి
ఆ జీవితంతో ఆత్మలోనే ఆనందాన్ని పొందుతూ పూర్ణ సంతృష్టుడైనటువంటి వాడు, అంటే పూర్ణ జ్ఞానంతో సంతృప్తి చెందినటువంటి వాడు, సంతోషం పొందేటువంటి వాడికి చేయవలసినటువంటి కర్మలు ఏవి ఉండవు అని చెప్తుంటారు. ఎందుకంటే పూర్తిగా కృష్ణ భక్తి భావనాయుతుడైనటువంటి వాడు, కృష్ణ భక్తి భావనలోనే తన కర్మలను పూర్తిగా సంతృష్టుడైనటువంటి వాడు అయినటువంటి వ్యక్తికి చేయవలసినటువంటి కర్మ అంటూ ఏదీ ఉండదు అని చెప్తారు. అతడు కృష్ణ భక్తి భావనలో ఉన్నటువంటి వాడు కనుక ఆయన ఆ హృదయంలో ఉన్నటువంటి సమస్త పాపాలు తక్షణమే తొలగిపోతాయి అని చెప్తూ ఉంటుంటారు. సో అలా కృష్ణ కాన్షియస్నెస్ లో ఉన్నటువంటి వాడు. కానీ అలా కాకుండా మన యొక్క విద్యుక్త ధర్మాలని నిర్వర్తిస్తూ, అంటే ఆ వేద వాజ్మయాల్లో చెప్పబడినటువంటి ఆ మృదు మధురమైనటువంటి ఆ విషయాలను గురించి ఆలోచిస్తూ వాటిని గురించి ఆలోచించేటువంటి వాడు ఇక ఈ భౌతిక జగత్తులోనే మరి ఈ జనన మరణ చక్రాలలో మరి తిరుగుతూ ఉంటూ ఉంటారు అని చెప్తుంటారు. సో ఇంకా 19వ శ్లోకంలో ఈ విధంగా చెప్తున్నారు. కర్మ నైవ హి సంసిద్ధిమాస్థిత జనకాదయః లోక సంగ్రహమేవాపి సంపశ్యన్ కర్తుమర్హసి. సో ఇక్కడ చెప్తున్నారు యాక్చువల్గా జనకుని వంటి రాజులు కేవలము కర్మలను నిర్వర్తించడం ద్వారా, వారి యొక్క ధర్మాలను వారు నిర్వర్తించడం ద్వారానే పూర్ణత్వాన్ని పొందారు. అందుకే జనసామాన్యానికి బోధించే నిమిత్తము నీవు తప్పక కర్మలు చెయ్యాలి. ఎందుకంటే అర్జునుడు అడిగాడు కదా, నేను ఎందుకు ఈ యుద్ధంలో పాల్గొనాలి, నేను హాయిగా ఆ భక్తి యోగంలో నిమగ్నమై ఉంటాను అని అకర్మలో అని చెప్తూ ఉన్నటువంటి విషయాన్ని. సో కనుకనే మరి ఇక్కడ ఆయన చెప్తూ ఉన్నటువంటిది ఏంటంటే ఆ జనకుడు వంటి రాజులందరూ కూడా ఆత్మదర్శులు. తత్ఫలితంగా వేదాలలో చెప్పబడినటువంటి కర్మలను వారు చేసినటువంటి ఆ వేదాలలో చెప్పబడినటువంటి ఆ కర్మలను వాళ్ళు సపరేట్గా చేయవలసినటువంటి అవసరం లేదు అని చెప్తుంటారు. మరి ఆ భగవంతుని యొక్క పరమ భక్తులైనటువంటి వారు జనకుడు, సీతాదేవి యొక్క తండ్రి, శ్రీరాముడు యొక్క మామగారు, అతడు దివ్య స్థితిలో నెలకొన్నప్పటికీ కూడా ఆ మిథులకు, ఇప్పుడు మిథుల నగరం అంటారు యాక్చువల్గా, అది ఇప్పుడు బీహార్లో ఉన్నటువంటి ఒక ప్రాంతం అని చెప్తుంటారు. మరి ఆయన ఆ విద్యుక్త కర్మలు చేసే పద్ధతిని తన ప్రజలకు బోధించవలసి వచ్చింది అని చెప్తుంటారు. సో అందుకే ఇక్కడ శ్రీకృష్ణ భగవానుడు తన మిత్రుడైనటువంటి అర్జునుడికి మరి ఆ కురుక్షేత్ర యుద్ధంలో పోరాడవలసినటువంటి ఆ అంశాన్ని గురించి ఇక్కడ చెప్తూ ఉన్నటువంటిది. సో అంటే అతని యొక్క కర్తవ్యాన్ని నిర్వర్తించవలసినటువంటి విషయాలను గురించి అతడు బోధిస్తూ ఉన్నటువంటి అంశాన్ని మనము చూసినటువంటి. హరే కృష్ణ. సో మిగిలిన మరికొన్ని రేపటి క్లాస్